สิหมานหรือบ่ครับ ผลงานยามตาข่ายนะครับ รอบเช้าๆ นะครับ ของวันใหม่ มื้อวานนี่ปลาบ่ถืกเด้อครับ ตัวนี้ปลาหยังนะ โอ้ย ปลาเสี่ยม ปลาค่อครับ ปลาค่อ ตัวนี้ปลาหยังนะครับเนาะ แป๊บๆ แป๊บๆ ปลากระสูบ ปลาสูดครับ นี่ ปลาหยังเนาะพี่น้องเนาะ ปลาดุกครับตัวนี้ โตงามเลยครับตัวนี้ครับ โอ้ย พันหลบอวบ ตะปวดยากเนาะ เบิ่งตัวนี้นะครับเด้อ ตัวนี้นะครับนี่นะ โอ้ เป็นปลาตะเพียนพี่น้อง แม่งามนะครับ ตัวนี้เป็นปลาเข็งนะครับ ปลาเข็ง แม่ใหญ่ๆ แม่บ่น้อยนะครับ แม่ละแสน โดนอีกเด้อพี่น้องเด้อ สองตัว เป็นปลาดุกอีกแล้วครับนี่ ไข่ของเขาอยู่เด้อนะ สองตัวรวด มาเบิ่งผลงานปลาตาข่ายน้อยนะครับนะ พันหลบอวบ ถืกดีครับพี่น้องเอ้ย เดี๋ยวนะครับ โอ้ย ต้นปลดปะเนาะครับเนาะ ตาข่ายสั้นไปหน่อย แต่ว่ากะโดนนะครับนี่นะ ปลาซิวอ่าว ปลากระแยง มันปลาหยังนั่นนี่เนาะ ตัวนี้ นี่ครับ นี่กะโดนนะครับนี่ ปลาหยังบุ โอ้ ซื่อปลาแล้วนะ นี่ครับ ฝั่งนี้เป็นไง ฝั่งนี้บ่โดน ขาดไปสิบหายได้มอง จะมาทางนี้นะครับ โอ้ ถืกแล้วครับผมนี่ ก็ได้ปิ้งอยู่ได้ครับเนี่ย ก็นี่ได้ครับนะ ผลงานที่ได้ครับ ก็หลายเติบเลยพี่น้องเนาะ เป็นกิโลอยู่เด้อ เอามารวมกันแล้วเนาะ ก็สวยๆ พอดีปิ้งนี่เด้อ นี่นะครับเด้อ สำหรับวันนี้นะครับเนาะ ขอจบคลิปแค่ส่ำนี้นะครับเด้อ ครับ ติดตามคลิปหน้าครับ สำหรับวันนี้ก็สวัสดีครับผม